ভিউয়ার্স, আইজকু সকাল সকাল এক জাগাত আইছি, না আইয়া পারিয়ার না, বুঝছইন নি? কিতার লাগি আমরা বিপদো অইলেও আপনারার গেছে আই। আর বিপদি মানুষ সব সময় আমরার দ্বারস্থ অইন। অউ এক মানুষ, আর তান পরিবার বাক্কা বড় পরিবার, ফুড়িও মনে হয় দুই তিনজন। আর খুব বিপদি মানুষ, তান জি অইগেছে, ক্যান্সার অইগেছে। আজকে তানে ক্যান্সার হসপিটালে পাঠানি অর। তে আমরা বরাক কণ্ঠর তরফ থাকি তানে আপনারা দেখবা, অউ গাড়ি একটা দিয়া, কিছু টেকা দিয়া পাঠাইয়ার ক্যান্সার হসপিটাল। আর আপনারার দ্বারস্থ অইলাম অখানে, আপনারা সারায় মিলিয়া আমরারে যেলা সাহায্য কররা। আর অউ মানুষটারে থুড়া হেল্প করউক্কা সারায়, যা পারইন 2 টেকা, 1 টেকা, 10 টেকা, 5 টেকা দিয়া। আর অউ দেখো মানুষ, অবস্থা কার খারাপ। আপনারা যতখান যেতাদি পারইন আমরারে সাহায্য করউক্কা। ভিউয়ার্স, আমরা অউ অখন অউ গাড়ি দিয়া তানে পাঠাইয়ার শিলচর, বুঝছইন নি? আর খুব রুগীর অবস্থা খুব খারাপ। আপনারা দেখতা পারবা অখন, অউ গাড়ি দি পাঠাইয়ার তানে ক্যান্সার হসপিটাল। আমরা আপাতত যা পয়সা কড়ি লাগছে আমরা দিয়া দিছি। পনেরো কিছু পয়সা লাগছে, গাড়ি ভাড়া, নগদ পয়সা কিছু দিছি, আমরার তরফ থাকি দেওয়া অইগেছে তানে। আর আপনারাও দেখতা পাররা, যেন আপনারা যা পারইন, আমরার রুগীরে হেল্প করউক্কা। কিতার লাগি খুব বিপদি মানুষ। দেখো, পয়সা কড়ি তো আপনারা প্রচুর দিছইন আমরারে। আমরা যেদিন যে ভিডিওত কইছি আপনারা পয়সা দিছইন, কুনু ভিডিও দিছইন না, ইলা কুনু ভিডিও নাই, বুঝছইন নি? আর দেখছইন তো আপনারা। আর দয়া করি আপনারারে কথা কইয়ার যে আমরারে অউ মানুষটারে হেল্প করইন, কিতার লাগি বড় বিপদি মানুষ, বিপদগ্রস্ত মানুষ। আমি আজকে ঘুম থাকি, ফজরর নামাজ পড়িয়া আর উঠিয়া আইছি, যেন আমরা এরারে বেশি ইটা পাঠাই দিবার লাগিয়া। তে একটা ভিডিও করলাম অউ কারণে যে আপনারা প্রায় ভিডিও সাহায্য করইন, প্রচুর হেল্প করছইন আপনারা আমরারে। আর অউ তানে একটু হেল্প করউক্কা, যতখান পারইন আপনারা, 2 টেকা, 1 টেকা, 5 টেকা, কিতার লাগি আমরা ভিউয়ার্স, আমরার পরিবারটা বহুত বড়, আমরার প্রায় ভিডিও দেখছি আমরা 2 লাখ, 3 লাখ, 5 লাখ মাঝে দেখিলে। আর সারায় যদি আমরা 1 টেকা, 2 টেকা অই দিই, তে দেখা 2 টেকা, 2-3 লাখ অই দিই, সারায় খেয়াল করি দেওয়া লাগাই দিই। এর থাকি যে যত পারইন দিয়া হেল্প করউক্কা। জোয়ান মানুষ কওয়া যায় না কার কুন সময় কিতা অয়। তান ক্যান্সার অইগেছে, তান পায়খানার রাস্তাত। তো ডাক্তারে ডিক্লেয়ার দিলে যে ক্যান্সার হসপিটাল নেওয়া লাগবো। তো ক্যান্সার হসপিটাল সরকারি হসপিটাল না, হসপিটাল নাই। আজকে তানে আমরা শিলচর পাঠাইয়ার private cancer hospital. আর খুব গরিব মানুষ, ফুড়িও তান দুই তিনটা ফুড়ি। আর পরিবারর মানুষ নাই, পরিবার চালারা। আর আপনারা যা পারইন পয়সা কড়ি দিয়া মানুষরে সাহায্য করবা।